అయిపోయా చూడు బ్యానర్ అట్లా తుంపర్ అయిపోయా. అబ్బా ఇదేం వానరా స్వామి, సూర్యుడే కనిపించకుండా అయిపోయినాడు చూస్తా. అబ్బా అదుడు బ్యానర్లు గీనర్లు కూరగాయ అయితే ధ్వంసం అట్లే. ఓ అయ్యో బ్యానర్లు చూడు పీసులు అయిపోయింది. ఏం వానరా నాయన పొలం అయినా ఇదే ఏడాదారు పడిపోయినాయి బండి తుక్కు. చూడు గంగమ్మ జాతర వచ్చింది కదా, అందుకు గంగమ్మ తల్లి చల్లగా ఉండి నిన్ను పడతా ఉండవా. ఏ ఆటో ఎగిరిపోతుంది పోతా ఉండవు గాలిలో నిలిచిపోవాలి. దెబ్బకి నిలిపేసి ఆటోనే నిలిపేశాడు, తోచేస్తుంది ఆటోనే. ఏం పట్టుకోండి అడ్డు అసలు బ్యానర్లో బోర్డులో ఎగిరిపోతాను, ఆటోనే ఊగుతా ఉంది. ఫోన్ ఒక లెక్క.